โอ้ คนจาวบ้านตังหลาย ป้อแม่ตังหลายก็เอาลูกสาวไปขัดสวีวีวันกั๋น อาบน้ำกั๋น ทาแป้งตกแต่งแต่งดากั๋น เอาไปขัดสี เอามาเข้าร้านเสริมสวยพ่อง เอามาแต่งดา แล้วก็เอามาปากั๋นมาเข้าเมือง ก็เลยจบกั๋นตาตี้หั้น บัดนี้อาตมาภาพนั้นจะได้เตสน์น้ำเตสน์ธรรม จื้อว่าขันธกะมาตกะพญาคังคากผูกถ้วนห้า ต่อไป บรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ยก็ได้ฮับฟังน้ำธรรมกำสอน ตี้จบไปตะกี้นั้น ก็นั่นคือต้านพระครูประหลัดกิตติพงษ์ วัดสันขยอม โอ้ เสียงเปิ้นม่วนพ่อง เสียงเปิ้นเพราะ ศรัทธาญาติโยม อาตมาภาพก็ ศรัทธาญาติโยมจะบ่ฟั่งไหลหนีกั๋นไปไหนเน่อ อดใจ๋กั๋นฟังเนาะ อาตมาภาพก็จะได้เตสน์น้ำเตสน์ธรรมแล้วเน่อ ป้ออุ๊ยแม่อุ๊ย ไหว้ๆ เน่อ ไหว้ๆๆ ได้แล้ว เอ้า ตั้งอกตั้งใจ๋ฟังว่า พญาคังคากจะได้ลูกสาวใผ ลูกสาวใผจะได้เป๋นมเหสีของพญาคังคาก ลูกบ่าวของพระเจ้าเมืองมิถิราต่อไปเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สันตะโว ตุนดาสะ โพธิสัตว์ตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ตังบุญ อุดตานหนุนบ่ขาด คือใส่บาตรหยาดน้ำ ยอตานศีลเจียงกั๋น อดแกวดกับต๋น ก้ากั๋นนั่งถ้าฟัง ฟังจากสถานีวิทยุคลื่นสีขาว และสถานีวิทยุ เพื่อก๋านศึกษาของศาสนาวัฒนธรรมของวัดฝายหินใน มจ.เจียงใหม่ อำเภอเมืองเจียงใหม่ ต้านตังหลายจุ่งดาจ๋ำติดต่อเป๋นบาทข้อยาวไป จักเป๋นปัจจัยเตรียมก๋าม เอื้อล่วงล้ำกังแก่ ได้สวัสดีไปหน้า ได้เกิดจั๊นปานิรพาน จุ่งแป้งใจ๋บานจื้นจ้อย ต๋ามบาทถ้อยกำตาน ตะมะโต ปะกาเสนโต สัตตะ อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นติโลกาจารย์ ไขนิทานไปแจ้ง พระจิ่งแสงเตสนาว่า ภิกขะเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะจาติเจื้อนักปราชญ์ อันว่าปัจจาราษฎร มีลูกสาวกุเปิงเปล่าอ่อนน้อย ได้ยินกำถ้อยกำจ๋า อันเสนาอามาตย์เป่าฮ้องไป ว่าเต้าอดใจ๋เจ้าฟ้า เอื้อลูกหลานสายสี เลือกเตวีหนอดเนามาเป๋นเก๊าจายา แม่ญิงนานาใหญ่น้อย ต่างก๋ำลังถอยมาสู่ตี้อยู่เวียงจัย เป๋นนาพร้อมนาโยออดจานาพ่อง โสภณงามอาจพิราชงามเหลือคน พ่องมีต๋ามนเนบต๋าสองแก้มแดงผิวคำดำมา พ่องก็ดำพ่องก็ขาวสูงยาวดังผีเปรตนาเกียรติโกตา พ่องจานาเตียต๋าม พ่องกะลำต๋ามหม้อตั้งบ่าคำ ป่าคอฝักเดียว พ่องสูงเอวกงกะยองหลังกงตะปูน พ่องเขี้ยวสูนหันเหงือกและหน้าต๋าเหลือกและจาน พ่องบ่มีฟันและเขี้ยว พ่องก็มานุ่งเส้นนาเรียบแนวโง่ พ่องก็เหมือนเตียวเหมือนปูเคี้ยวหมากมาอาอาบ แก้มแดงกลิ่นออมแนงเหม็นเต้า พ่องปากเหม็นเน่าปานผี หมู่นารีสาวน้อยก็ปากั๋นหลังถ้อยใหญ่ๆ มีมากหลายอันเหมือนต่างจมจื้นเจยบาน พ่องงามเป๋นเจ้าหยาดฟ้านางหนอดาเตวดาหนอปุตตายอดซอย เลือกเป๋นกู้หอยเตวีกั๋นยามนี้ นั้นมาก้อยเต้ายศใหญ่ออกกำก็ปากั๋นทะลงต๋ามหน่วยนาฏลงปราสาทออกจ๋านไปสู่ลงต๋ามกั๋นบ่จาปากั๋นนานั่งลาบนศาลาเมื่อนั้นเสนาอามาตย์ตังหลาย จบสาราดขายกำกล่าวตอยบอกสาวน้อยนาดี สีวิตาใหญ่บาดเตียวไปย้อนออกจะเด้งปอดดังหนอดยิ่งงามเลือกต๋ามใจ๋ไปอ้อยยอดซอยเตวี หน่อโมนีหนุ่มเนานั่งกับป้อเจ้าแม่เจ้าผ่อกัญญามวลหมู่เตียวอยู่สองนานับเป๋นหมื่นเป๋นแสนแลนาเต้าผ่อได้ได้แต่สายบ่มีไปปิญาบ่หักภาย หญิงคนใดบ่มีใจ๋ใฝ่อ้อยต่อแม่หญิงตังหลายมาเป๋นเตวีเตียมบาทร่วมปราสาทเดียวกั๋นเต้าออกจ๋านต๋นป้อจะอู้ลูกต่อว่าดูราเจ้าต๋ามนเหย แม่หญิงในโสโลกนี้นาปิญาละกอดมาเป๋นยอดเตวีตี้นั้นเจ้าน้อยนาฏก็โอกาสกำไปว่าป้อสายใจ๋เหย หญิงหนุ่มเนาตังหลายในโลกมีนานา เลยออดลูกบ่ใค่ได้นางใดบ่มีใจ๋ฮักสากลมาเป๋นยอดจายาสันได้จาดนั้นเล่าแม่นบาปเจ้ากะดีเยียะบ่ดีตั๋วจากิเลสกาดอย่างไร ห้องมีใจ๋หยาบจาบ่ฮู้บาปฮู้บุญบ่ฮู้กุณและโต้ษมักเกี้ยวโกรธโกรธตามีตัณหาหยาบลายมักโลภได้บังเอาบ่มีศีลธรรมจ่องหอย กระตำต่อยนานาป้องโสภางามอาจมีใจ๋ห้าวหาญกะสีไขว่าตี้กล่าวต่อยอ่อนอ้อยน้ำตาลสุนน้ำอ้อยมีแต่ จ๋อย เยียะตั้งบาปไว้มัวมันมักฆ่าผัวลูกเต้าเยียะบ่ถูกกองสีใจ๋อาจินเลือดตกมักเล่นโจทย์หลายใจ๋ป้องมีใจ๋ใฝ่บาปเจ้าฆ่าป้อแม่เจ้าก็ยังมีป้องบ่ดีอุ้มเหอ ลักคนอื่นเป๋นของตั๋ว พ่องมัวเมาก้ำเจ้า ดื่มแต่กิ๋นสุราเมรัย พ่องมุสาจุหลอกจะอู้ออกไก๋ไป ผิดศีลธรรมแปดห้า พ่องหยาบจาฆ่าสัตว์ บ่ปฏิบัติต๋ามกองศีล บ่ป้องฝ่ายหัวใจ๋ บ่ต่อยปรามนุษย์คนในโลกใต้นี้มานี้ เหลือต๋าป้องใจ๋ต๋าเปื้อแผ่สร้างไว้แต่ตังบนนา หื้อหนุนก้าวนำวัดผู้ป้ำปัจจัยศีลดวงใส ห้าแปด โคตรแขดกับต๋น บ่มาวนด้วยบาปอันกาหยาบจุ ประก๋านคนสงสารไหลหลากอันหลาย ดีสุดก๋านก็ได้ปันกล่าวโอ้หื้อป้อฮู้กิจยาบัดเนื้อนาลูกน้อย บ่ใฝ่ฮ้อยแม่ญิงคนใด อยู่ในโลกใต้อยู่ไก๋ เตรียมต๋นพัดผ่อนแก่ตั๋วกาลูกเต้าหลานนี้เล่า ทุกค่ำเจ้าปรารถนา ข้าได้พังกาปราสาทอันงามอาจนานาม แล้วก็ขาดกำและแก้วเลิศแล้วเจ็ดประก๋าน เจียงกั๋นบ่ได้มีสาวหมื่นต๋น ได้เป๋นต๋าแล้วกัญญาหลายหลากหมื่นอกปันหากเป๋นหมายมาอยู่ยาย แวดล้อมแห่อ้อมเป๋นปฏิวัติ ได้เจยวันบ่ขาดในปราสาท หอกำหนอดตะลงธรรมนะ กล่าวแล้วเล่าลาต๋นแก้ว ป้อเจ้าแม่เจ้าไปตี้อยู่แห่งต๋น เมื่อนั้นเต้าหอคำมา เจ้าน้อยนาฏบุตรดาก็ปิญาไปอ้อย ญิงน้อยยังได้ก็มีจะไปกำจาอามาตย์กาเตรียมต๋น บอกคนหนุ่มเต้า เอานั้นกัญญาไหลขึ้นสู่ยังตี้อยู่ไปมัน เต้าออดจันทร์ยศยาเกิดกัดยาไป เถิงกำไก่แต่กายบอกสอนว่า ของกิ๋นอยู่ตี้คนมา คนฮักอยู่ตี้ใจ๋ ของกิ๋นอันใดบ่มักบ่จ้าง างกำปอนกำแตกสอนปาอาสอนตมาดังประปุน หนายอดซอยได้ยิ่งจนได้เจ้าออดใจ๋ยศหยาดกึ๊ดวาดไหลประก๋าน ตัสมิงขนาดยามนั้นเจ้าน้อยนาคข้างคาย ลาจากป้อแม่ก็กะลาขึ้นสู่ตี้อยู่แอ่วกำใจ๋กึ๊ดกาดตึงบัวนาฏปางหลังได้สร้างจาติก่อนก็บ่อ่อนหนานำส่วนกำเอาอาจละเว้นกาดหนีก๋ายกึ๊ดในจาตินี้บ่หลบลี้อายเน สมควรดีแต๊สายขอบุญเก่าจ้วยกำล่วงล้ำมันปาย ขอออดใจ๋เกิดแล้วผ่องแผ้วเจยบานก็อธิษฐาน ไหว้เต้าเจ้าเมืองบนแลนาว่าข้าแต่เจ้าอินตาเจ้าฟ้าแหล่งลาคงสวรรค์ข้าใค่ปันกล่าวต่อยว่าข้าม่อนน้อยหนอปุตตาบัดนี้ใค่ได้ยังปราสาทใหญ่ออดใจ๋อันงามใสผ่องแผ้ว ประดับแก้วจิตประก๋านก็บันดลบันดาลจ้วยกำดังปั้มใจ๋หมายขอตนบุญเจ้าฟ้าเนินนากัญญางามโสภาบ่ได้บ่ใจ้คนในโลกจุมปูอยู่ปราสาทกึ๊ดและในใจ๋ แล้วก็คมอธิษฐานวอนวานกราบไหว้เถิงต้านทายอินตาแล้วจะยาม้วยลับในปราสาทในตี้หั้นตัสมิง ในขณะนั้นต๋นเต้าเจ้าขุนตามอินปันธุกรรมศิลาอาจแห่งเต้าราชอินตาก็มีสัญญาอ่อนไม้นั่งบ่ได้เป๋นไม้เต้าบุญภายยอดซอยกึ๊ดตี้ถอยไปมา ว่าตี้นั่งของเฮานี้นา ก่อนกี้ก็มาอ่อนเป๋นดังก้อนสำลี บัดนี้ก็มากระด้างร้อนแข็งก้างเสมอเห็น หรือคนในโลกลาคนบนกาเกืองเก เอาควรดีเล็งปอแจ้งต่อต๋นตานเต้าบุญบานฟ้าบ่จากก้มหน้าลงเดียว ผ่อในโลกใต้พบเสียงค่อยไปมา หันหนอปุตตาได้ต่ำก้อยมองกี่ย้อนปัดละมีไปกว้างพ่องก่อสร้างสมปานเจียงการยศอาจเต้าราชอินตาไขขิยาก็เหอ ยอดวิสุกรรมได้กระตำสังยังปราสาทกว้างบัดเดียว วิสุกรรมใจ๋จ๋าลงจากฟ้าไปในเมืองคนและสวดมนต์องอาจเป๋นปราสาทเจนจานตั้งมั่นนะ อยู่ก๋างเมืองงามเรือนน้ำผ่องแผ้วประดับประดา เมื่อยันยอดวิสุกรรมนาดำบ่จาสยองสะขึ้นปาติโยแห่งต๋น อันว่าปราสาทนี้นาดุงาม ผ่องแผ้วในปราสาทแก้วออดจานดังอยู่บนสวรรค์ฟากฟ้างามผ่องแลนา จ้อฟ้าและมีหัวนาคอ้าปากแลบเตียวฉิวหาแลนา ใผได้หันแล้วก็นำนาลืมอยากเข้าแลงายลวดลองลายม่วนก่อนซอยเปิงเปล่าเขียวงามแดดนา เฮอนาต้านคือนางกอบนาดูงามต๋าดังนาคราติจจาหันปราสาทเหาะขึ้นแล้วเมินนาแตบแล้วก็นาแต่ ปราสาทเจ้าตาโรงเมืองดำเกินเรืองตกแต่งมีใจ๋แอ่งจักเหมือนปอบมันยังบอกก่ายคนกอบมาก่ายเงือปอปอ มีบอดนำจำดวงปราสาทหน่อเต้าตุ๊กเจ้าลูกเจ้ามิถิตางามแต่แต่ต๋นเตพไตรยอปานดังสู่สวรรค์ฟากฟ้าคงเขตลาเต้าวาติงสา ในปราสาทปูไร้ด้วยแก้วงามป่องแผ้วเดือดต๋าเพดานฝาบอดได้แต้มเนื้อหลายรูป หญิงชายเป๋นกู้รูปจังอยู่ มาดวงดานรูปกินนารีฟ้อนไปมาเตพปะตายเตวดาแวดอ้อมปอดเป๋นบอดดีวานแลดนา รูปนาใหญ่กิดีอินปามีดนานาเต้าอาหารข้าวน้ำพร่ำหลายอันจะตกปันลูกเจ้ามิถิดา ทะโก เตวาจา พญาอินตา กับวิสุกรรม หนุ่มเนา ปากุนเต้า สร้างพังกา เม็ดแล้วยังต๋นแก้ว เอราวัณ กะนิงอ่าน เจ้ายอดสรงธรรม ยังมีกรรมอันใหญ่ตกสั่งไว้ เดิมตี้กันบ่มีกู้หอย จักต๋ามก้อยอย่าไป ควรเหลียวไวอย่าจ๋า เอานางฟ้าบุญโจ จื้ออุดร คู่อ่อนน้อย มาเป๋นกู้หอยเตวี อยู่ด้วยมุนีในปราสาทหอคำ หนอทะลงธรรมมา เดิมอ่อนจาติใส่บาตรร่วมกั๋น เกิดมาจาตินี้ก็ได้มาปะ ได้มาปบมาสวรรค์เตศตอง อาทิตย์ใต้จื้อว่าอุดร ก็มีอันเตวีอุดรขุมติดนาเล่า ก็ลงมาบอก ในป่าจาแลดนา ในปราสาทป่าตา เต้าอินตารีบกาลาไปอยู่ตี้หนอ มุนีหลับดีบ่ตื่นอุ้มเจ้า หมื่นบัดเดียวเร็วไวว่อง จากป่องเสียงจร เอาหนอผู้ทอนไปตี้อยู่หอคำ วางต๋ามแต้นอาจตี้นางน้อยนาฏอุดร นอนเป๋นกู้กั๋น แล้วเต้าต๋นแก้วมัคควาน ก็สยองสงสารลัดเมฆป่า แล้วก็มีวันนั้นแลนา นิติตัง ขิยาสังวนา ขันตกะพญาข้างข้าผูกตวนนา ก็บังคมมาสมเร็จเสด็จ เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยม ต้านผู้ฟังตังหลาย มาเถิงตี้อาตมาภาพได้เตสน์น้ำเตสน์ธรรมว่าขันธกะมาตกะ พญาคางคากผูกถ้วนห้านี่ ศรัทธาญาติโยม โอ้ เรื่องราวมันก็มีอยู่ว่า ศรัทธาญาติโยม หลังจากตี้ป้อของพญาคางคากเจ้าเมืองมิถิรานั้น ได้สั่งหื้อหมู่ทหารคนตังหลาย ศรัทธาญาติโยม ได้นำใผมีลูกสาวก็หื้อเจ้าพญาคางคากเลือกเอา เมื่อมาเถิงแล้ว ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย เจ้าพญาคางคากกับเจ้าเมืองมิถิราแม่ของเปิ้นก็นั่งบนแต้น ผ่อว่าแม่ญิงก็ก๋ายหน้าสน สน สน ต้านตังหลาย หมู่ตี้งามก็งามแต๊งามว่า เพราะลูกใผมีเป๋นแม่ญิงหื้อเอามาหมด บางคนก็หูดังแมบ บางคนก็เตียวขาเป๋ฮะ บางคนก็ต๋าเหล่พ่อง แล้วแต่คนใผกรรมใผกรรมมัน ต้านตังหลาย บางคนก็งามเหมือนนางฟ้าลงมาเกิด ป้อของพญาคางคากก็เอาลูกเปิงใจ๋ใผก็เลือกเอา จี๊เอา อี่ป้อจะได้ยกบ้านยกเมือง จะได้อภิเษกหื้อได้เป๋นมเหสี เจ้าพญาคางคากผ่อแล้วต้านตังหลายก็บอกว่า อี่ป้อ บ่เปิงใจ๋ใผสักคนเนี่ย เพราะว่าคนในเมืองคนเนี่ย โอ้ บางคนเนี่ย ก็ดีพ่อง บ่ดีพ่อง เนี่ย ต๋ามวิบากกรรมของใผของมัน ตี้มาผ่อเนี่ยฮะ เป๋นหมื่นคนนี่นะ ผมบ่เปิงใจ๋ใผสักคน บอกหื้อป้อพญาเจ้าเมืองมิถิราอย่างนั้น เจ้าเมืองมิถิราก็เลยจ๋ำว่า โอ้ ของอย่างอี้ก็นักแก่เนาะ เนี่ย กึ๊ดใจ๋กำสอนผู้เฒ่าผู้แก่ เปิ้นบอกว่า นึกเอากำสอนว่า ของกิ๋นลำอยู่ตี้คนมัก ของฮักอยู่ตี้ใจ๋ เนี่ย มากึ๊ดอย่างนั้นแหละ ป้อพญาคางคากก็ เจ้าเมืองมิถิราก็เลยว่าต๋ามใจ๋ ก็สั่งหมู่เสนาอามาตย์เขาตังหลายนะ ต้านตังหลาย ว่า โอ้ เอาไปได้เน่อ เอาลูกสาวสู่ขจับปิ๊กได้ ลูกสาวหมู่นั้นต้านตังหลาย เมื่อเจ้าพญาคางคากบ่เปิงใจ๋ใผสักคนเนี่ย ก็ปากั๋นปิ๊กบ้านปิ๊กเมือง ปิ๊กบ้านปิ๊กจองไปต๋ามนั้น หลังจากนั้นศรัทธาญาติโยม อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยมตังหลาย ญาติโยมเปิ้นได้ ป้อเปิ้นได้อู้กั๋นจ๋ากั๋นเรียบร้อย พญาคางคากก็เลยลาป้อเปิ้นว่า ป้อ ลูกขอปิ๊กไปอยู่ตี้ปราสาทก่อนเน่อ ไปอยู่ตี้ปราสาทก่อน ป้อเปิ้นก็ว่าเลยตัดสินใจ๋ก็ป่อยหื้อลูกเปิ้นไปอยู่ในปราสาท เจ้าพญาคางคากนั้นได้ไปอยู่ตี้ในปราสาทแล้วก็กึ๊ดว่า โอ้ มันยังบ่เถิงเวลาตี้เฮาจะแต่ง ก็เลยตั้งสัจจะอธิษฐานต้านตังหลายว่า ก็ขอตั้งสัจจะอธิษฐานว่า ข้าได้ปราสาท 20,000 ต้น ประดับประดาด้วยแก้วเจ็ดประก๋านก่อน แล้วก็ได้ตั้งสัจจะอธิษฐานไปหา อธิษฐานเบื้องบนป้อพญาอินทร์นะ ต้านตังหลาย ในขณะนั้นศรัทธาญาติโยมเบื้องบนก็มีป้อพญาอินทร์นั่นว่า ตี้นั่งตะก่อนเนี่ยอ่อน ตี้นั่งอ่อนเหมือนสำลี บ่าเดี่ยวตี้นั่งเนี่ยยังมาแข็งกระด้างเหมือนหิน เหมือนบ่าผาอีกอะ ก็เลยตัดสินใจ๋ว่า โอ้ บ่ล้างต๋นบุญใผสักคนตี้เกิดในเมืองคนมีเรื่องมีราวก้า เอก ก็เลยงมผ่อลงมาจากบนฟ้า ผ่อมากับพระหันเจ้าพญาคังคากเนี่ย ต้านตังหลาย ตั้งสัจจะอธิษฐานอย่างอั้น ก็เลยใจ๊วิสุกรรมคนใจ๊ของเปิ้นน่ะ ลงมาจ้วยแป๋งปราสาทหื้อกับเจ้าพญาคังคาก ต้านตังหลาย วิสุกรรมนั้นก็เลยมาจ้วยมาแป๋งปราสาทหื้อกับเจ้าพญาคังคากอยู่ก๋างเมือง โป้โธ่ พญาคังคาก ตลอดเถิงคนตังหลายหันว่าปราสาทของพญาคังคากนั้น โอ้ ปะเง้อ ต้านตังหลาย ขี่รถปะเง้อนะ เง้อผ่อแหงนผ่อว่า โอ้ ปราสาทหลังนี้หยังมางามแต๊งามว่า ไอ้กะ โอ้ ปราสาทนี้หยังงามแต๊งามว่า ขี่รถถีบปะเง้อ ขี่รถเครื่องเง้อ เง้อ เง้อ ก็จนก๋ำแปง จนใส่กั๋นแก่ เพราะว่าเง้อผ่ออันปราสาทตี้อยู่ของพญาคังคาก มันงามแต๊งามว่า ต้านตังหลาย อี่ป้ออี่แม่ บรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยมตังหลาย เมื่อวิสุกรรมนั้นได้สร้างปราสาทเรียบร้อยแล้ว ก็ว่า โอ้ ก็จะต้องเซาะหาเทวกัญญา หื้อมาดูแลเป๋นปันคน บรรดาศรัทธาญาติโยมตังหลาย วิสุกรรมก็เลยไปรายงานหื้อป้อพญาอินทร์ว่า เอ๊ะ เฮาจะ เมื่อมีปราสาท มีคนใจ๊แล้ว เฮาจะต้องมีมเหสีหื้อเปิ้นก่ะ ก็เลย พญาอินทร์ก็เลยได้ไปใจ๊เทวกัญญาตี้ว่าจะได้ลงมาเกิดในเมืองมนุษย์ จื้อว่าอุดรคุ เนี่ย เป๋นสาวงามลงมาเกิดในเมืองมนุษย์ ต้านตังหลาย ไปใจ๊เทวกัญญาจื้อว่าอุดรคุนั้นมาเกิด ต้านตังหลาย โอ้ นางนี่งามแต๊งามว่า ใผผ่อก็ดึงเมาเลยนะ ศรัทธาญาติโยมตังหลาย เอ๊ะ ก็จะใดก็นั้น ต๋อนนั้นพญาคังคากก็นอนหลับอยู่ อี่ป้ออี่แม่นอนหลับอยู่ นอนหลับอยู่ตี้หั้น ก็เลยเอาเสกหื้อนางเทวกัญญา นางอุดรเนี่ย ตี้เป๋นสาวงามๆ เนี่ย ศรัทธาญาติโยม ก็เลยเอาลงมาวางไว้ตี้นอน นอนข้างเจ้าพญาคังคากตี้หั้น ศรัทธาญาติโยม พญาคังคากก็หลับแบบสบายๆ อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม ธรรมเรื่องนี้จื้อว่า ขันธนาฏกะพญาคังคากผูกถ้วนห้า จบตัดตี้เนี่ย ศรัทธาญาติโยม อาตมาภาพก็บ่ฮู้ว่า พญาคังคากกับนางเทวกัญญาตี้ลงจากสวรรค์จั๊นฟ้าน่ะ จะได้เป๋นจะใด อาตมาภาพก็คงจะบ่สามารถตอบศรัทธาญาติโยมได้ ต้องฟังผูกถ้วนหก วันอังคารหน้าก่อน ศรัทธาญาติโยม อาตมาภาพขอขอบคุณปี้น้องอำเภอสันก๋ำแปงเน่อ ตี้มางานกฐินอาตมาภาพ 2-3 วันก่อนนั้นเนาะ ขอบคุณปี้น้องจากอำเภอสันก๋ำแปง ขอบคุณปี้น้องจากอำเภอจอมตอง ฝากขอบคุณน้องปี้น้องอำเภอบ้านโฮ่ง ฝากขอบคุณปี้น้องอำเภอแม่ริมเน่อ ฝากขอบคุณปี้น้องอำเภอแม่วางตี้ปากั๋นมา แม้นว่าโรคโควิดจะเกิด ศรัทธาขึ้นสาขาวนี่เข้าใจ๋ในก๋านตาน ทยอยกั๋นมาน่ะ ศรัทธาญาติโยม วันค่ำอาตมาภาพได้ขึ้นกุฏิประมาณ 5 โมงเย็นพอดี ทยอยกั๋นมาคนสองคน อันเนี้ยบุญแต๊ๆ เน่อ ศรัทธาญาติโยม อาตมาภาพก็มีก๋ำลังอกก๋ำลังใจ๋ตี้ศรัทธาญาติโยมหื้อก๋านสนับสนุนอาตมาภาพ โอ้ อาตมาภาพขออนุโมทนากับศรัทธาญาติโยมตี้เฝ้ามาผ่อฟังตางเฟซเน่อ โยมสิรินทิพย์ บุญเลิศ ฟังจากกรุงเทพฯ โยมสมศรี ใจบุญ โยมนุชดาพร อุปนันท์ โยมแวซาย อ้าว และโยมเพชรรัตน์ เพชรรัตน์ คลองสามสี และโยมจันทา หว่านแสง โยมศรีเพญ ถาสามดวง โยมไอ้โชค อยู่สันป่าตองทำงานอยู่เน่อ โยมสุกัญญา แก้วสุยะ อนุโมทนาสาธุเน่อ ศรัทธาญาติโยมใผตี้ใค่อู้ใค่จ๋ากับอาตมาภาพ ท้ายรายก๋านนี้อาตมาภาพอาจจะออกก่อนนะ ศรัทธาญาติโยม เพราะว่าเจ้าภาพมีก๋านมีงานอยู่เนาะ เพราะว่ายามแลงนี่ โอ้ งานหนัก ศรัทธาญาติโยมนะ ใผจะอู้จะจ๋าก็โทรมาตี้ 082 08857225 เน่อ โทรมาได้ ญาติโยมใผใค่โทร ว่าบ่ได้เสียงมันเป๋นจาใดพ่อง อาตมาภาพปิดวิทยุตะกี้ ศรัทธาญาติโยม ปี้น้องตังฟังเป๋นจาใดก็โทรเข้ามาเน่อ โทรเข้ามาหาอาตมาภาพได้เน่อ ศรัทธาญาติโยมเน่อ เอ้า โทรมาแล้ว สายแรกเดี๋ยวก่อนเน่อ อาตมาภาพเซาะปากกาก่อน เซาะปากกาก่อน โอ้ เซาะปากกาก่อนเน่อ จ๊าหน่อย จ๊าหน่อยเนาะ จ๊าหน่อย เอ้า เจริญปอน ไหว้สาเจ้า มาบ่ตันได้เสริมดังอะเนาะ เออ บ่ตันได้เสริมดัง อยู่ตี้ไหนแม่ แม่อยู่สันทราย เจียงใหม่ แม่ ย่า เออ แม่อยู่สันทราย เออ กิ้วก็บ่ได้ซักถาวรเนี่ย กั๋นน่ากะ ไม่ได้งามอะ ขนาดมันตัด เวอะเวอะแม่จ้ะ เป๋นหมื่นว่าแม่น่ะ แม่หยัง สันทรายหลวงกะแม่ เจ้า แม่บัวบูนเจ้า แม่บัวบูน อำเภอสันทรายเนาะ มันไปตันได้ฉีดผิวขาวเข้าเส้นเลือดดำมันเมินลูก หล่นไปด้วย เนี่ยกะ อาทิตย์หน้าว่านางเทวกัญญาจะได้แต่งงานกับเจ้าหมู ลองฟังนะแม่เน่อ เจ้า สาธุ สาธุ เจ้า แม่ ขอบคุณแม่บุญเน่อ เจ้า เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้า อยู่ตี้ไหน ถ้ำตับเต่า ไชยปราการเจ้า ฟังอยู่เน่อ โอ้ แม่บัวผัน ถ้ำตับเต่า บ้านใก้ถ้ำอะแม่ เจ้า หน้าวัดเจ้า โอ้ คนแอ่วแต๊แอ่วอะวันนี้ ก่ำลังเริ่ม 2-3 วันนี้เจ้า อ๋อ แม่ทำงานไหนหั้นกา เออ แม่บ่สบาย แม่เจ็บหลังนะ แม่บ่ได้ไปทำบุญตี้ไหน อ๋อ เอา แม่ก็ฟังอาตมาภาพตึงวันติ๊ดตวยเน่อ เจ้า ฟังก่อนหลาย แล้วเปิ้นบ่จ้างโทร เออ ฟังว่า ฟังตุ๊เจ้าหนองเหียงก็ถามเขาเน่อ เออ เขาชอบค่ะ ตี 3 ตี 4 นี่เขาชอบ เขาใค่แม่โทรตี 3 ตี 4 นะ อ๋อ อย่างอั้น เจ้า ยินดีแม่เน่อ เจ้า กราบไหว้สาเจ้า เจริญปอน เจริญปอน แม่บัวผัน ถ้ำตับเต่า ไชยปราการ เจริญปอน กราบไหว้สาเจ้า ท่านพระครู หา อยู่ไหน ลืมแถมแล้ว แม่ศรีธรเจ้า โอ้ แม่ศรีธรยังฟังอยู่แต๊ เจ้า ฟังเจ้า โอ้ ฟังตลอด ฝนตกก่อ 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 ตกไปป๊อกแป๊กป๊อกแป๊กกำเดียวนะท่านพระครู อ๋อ ยินดีเนี่ย ตี้ติดต๋ามอาตมานะ แม่ศรีธรเน่อ เจ้า ติดต๋ามตลอดเจ้า ท่านพระครู บุญรักษา โอ้ บ้านสันต้นเปา แม่อุ๊ยบัวเลว ได้ยินก่อ เจริญปอน เจ้า กราบไหว้สาเจ้า แม่หยัง แม่จันสม แม่ปานีเจ้า เออ แม่ปานี แม่ปานีฝาง แม่ปานีฝาง เจ้า โอ้ เป๋น ฟังตั้งเมื่อผูกแรกวันเลยเจ้า อ๋อ ฟังเมื่อผูกแรกกั๋นเนาะ เจ้า อัน พอตันญาติตวย เฮาก็ฟังตวยอยากอะ เออ นึกว่าไปหื้อพญาคังคากเลือกเป๋นคู่ครองไอ้แม่ แม่ปานี อันอาการหน้านี่ถ่ายได้แล้วเนาะ เออ ถ้าจะได้แล้วคำนี้เนาะ เจ้า เจ้า นิดพ่องเนาะ เจริญปอนนะแม่เน่อ ให้กำลังใจ๋ท่านนะเจ้า บุญรักษาแม่เน่อ เจริญปอน ญาติโยมโทรมาเน่อ 0828857225 ก็สายแรกนั้นก็โยมจากสันทราย แม่บัวบุญ บ้านสันทรายหลวงปุ้น ศรัทธาญาติโยม โอ้ เปิ้นบอกว่าปะตานแต่งแน่เนี่ยนะ หมู่น้อยเนี่ย เป๋นหมื่นน่ะ ถ้ำตับเต่า แม่บัวผันเนี่ย เปิ้นติดต๋ามอาตมาภาพมาโดยตลอด อ้าว โทรมาเน่อ 0828857225 มาอีกแล้ว ศรัทธาญาติโยมเนาะ เจริญปอน เจริญปอน ได้ยินแล้วนะ เจริญปอน 0828857225 เจริญปอน เออ ได้ยินแล้วนะ เออ ฟังตังโทรศัพท์กะ เอาไอ้ปีด 0828857225 ก็โทรแล้วบอกว่า เออ อยู่ตี้ฮ้านนี่เน่อ อยู่ฝางบ้านนั้นบ้านนี้เน่อ อี่ป้ออี่แม่เน่อ อยู่จอมตองอีกอะ ปิดได้หู มันนักลอ อาตมาภาพออกไปหลายตี้หลายตางเนาะ มันก้องเกี่ยวกั๋นไป โอ้ เป๋นบุญนะ ศรัทธาญาติโยมอยู่เจียงใหม่พุ้นเนาะ ไปพดแผวฝางมาลอ พดแผวจอมตองปุ้นอะ ได้แป๋ว่าเป๋นบุญของศรัทธาญาติโยมนะ ตี้เฮาได้ฟังน้ำฟังธรรม เพราะตี้ท่านพระครูอภิวัฒนวิกรมเปิ้นได้เล็งหันความสำคัญของบรรดาศรัทธาญาติโยมตี้สนใจ๋ กั๋วอี่ป้ออี่แม่นะ ง่อมเหงา โทรมาเน่อ 0828857225 เน่อ เจริญปอน นมัสการเจ้า จากหลังกาดแม่สาว อำเภอแม่อายเจ้า หลังกาดแม่สาว เจ้า แม่หยัง แม่จันโสมเจ้า แม่จันโสม เมื่อกี้เฮาตั๊กผิดปะกะ แม่จันโสม หลังกาดแม่สาว ฮะ สถานีเดียวกั๋นเหรอ เออ ฟังตะกี้เนาะ สถานีนครสวรรค์เหมือนกั๋นเหรอ เออ เจ้า ฟังตะกี้เนาะ หลังกาด เจ้า ยินดีนะแม่เน้อ แม่จันโสม ฟังอยู่เน้อเจ้า หื้อก๋ำลังใจ๋เน้อเจ้า นมัสการเจ้า ขอบคุณเน้อ เจ้า เจริญปอน อ้อ สันต้นเปาเข้ามา เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้า อยู่ตี้ไหน อยู่แจ้งหอลินเวียงฝางเจ้า แม่จันสีกะ เจ้า แม่นละ แม่จันสี ชัดเจนดีก่อ แจ้งหอลิน เจ้า ชัดเจนดี ชัดเจนดี โอ้ เจ้า วันนี้บ่ดังฝางนัก ตังจอมตองโดยรอบบ่ได้ยินเลยเนี่ย เขาบ่ฟังกะแม่จันสี เมืองฝาง เมืองฝางเขาฟังนักกะเจ้า เออ ฝนตกโดยท่าน ฝนตกเจียงใหม่ตกก่อเจ้า เจียงใหม่นี่มันบดบ่ดา ตี้บ้านอาตมาภาพบดมืดๆ อย่างเมื่อค่ำนี่ อย่างเมื่อคืนนี่ ตี้นี่นี่ฝนตกบ่อย ๆ ฮักษาสุขภาพนะแม่จันสีเน้อ เจ้า บุญรัก ไหว้สาเจ้า บุญรักษาแม่เน้อ เจ้า เจริญปอน ไหว้สาเจ้า โทรมาเน้อต้านตังหลาย เอ้า 35 นาทีแล้ว 082-885-7225 เนี่ย อาตมาภาพขอบคุณปี้น้องศรัทธาญาติโยมตี้มากิ๋นมาตานอาตมาภาพในงานกฐิน โอ้ โยมนั้นบ่ฮู้จักอาตมาภาพ อยู่สันก๋ำแปง เออ โทรมาเน้อบ้านเนี่ยฮะ อยู่ไก๋อู้กั๋นเนี่ย ศรัทธาญาติโยมคน เปิ้นก่ำลังจะเปิดเนตร อันนี้ฮู้ข่าวว่าไปหาปุ้นนะ เหียวัดดอยน้อยปุ้น เปิ้นไปหลายตี้ แต่กี้อาตมาภาพก็ไปงานตอดกฐินไปร่วมกับปี้น้องบ้านเหล่ายาว โอ้ เปิ้นเต้นงาม ศรัทธาญาติโยม เปิ้นฟ้อนงาม เนี่ย ศรัทธาญาติโยม แม้นว่าจะมีโรคตี้เฮาบ่พึงปรารถนา ศรัทธาญาติโยมก็บ่ย่อท้อในก๋านทำบุญ วัดวาอารามตุ๊กตี้ตุ๊กแห่งก็จะวางเปิ้ง บรรดาป้ออุ๊ยแม่ออก ป้อออกศรัทธาญาติโยมของเฮาเนี่ย อาตมาภาพเตศน์น้ำเตศน์ธรรมเนี่ยก็วางเปิ้ง ตานน้ำจิตน้ำใจ๋ศรัทธา อย่างอาตมาภาพกิ๋น อย่างตานกฐินวันนั้น โอ้ ปลื้มใจ๋ศรัทธาญาติโยม ปลื้มใจ๋เน้องานนี้นะ ศรัทธาญาติโยมว่าขนาดงานน่ะ คนมันกั๋วโควิดกั๋นน่ะ เปิ้นยังมากั๋นนักหนาปาป้าน แต่เปิ้นทยอยกั๋นมา ยกแรกนั้นก็เป๋นศรัทธาเนี่ย ศรัทธาสันก๋ำแปงเนี่ย อาตมาก็ลืมถามจื้อ เอ้า โทรเข้ามาเนี่ย 082 เวลายังเหลืออยู่ เวลายังเหลืออยู่ ศรัทธาญาติโยม โทรเข้ามาเนี่ย 082-885-7225 อู้เถิงตี้ไหน ศรัทธาญาติโยม ญาติโยมเนาะ ก็ขอบคุณศรัทธาญาติโยมตี้เปิ้นโทรหื้อก๋ำลังอกก๋ำลังใจ๋ ก๋ำลังอกก๋ำลังใจ๋อาตมาภาพมาโดยตลอด โอ้ ศรัทธาญาติโยมเน้อ ก็วัดเฮาใก้ตี้ไหนเปิ้นมีก๋านมีงานเฮาก็ปากั๋นไปเต๊อะ ศรัทธาญาติโยม อี่ป้ออี่แม่ เอาบุญเนี่ยเป๋นตี้ตั้ง งานกฐินเนี่ย โอ้ ปี๋ไหนก็มีเตื้อง ศรัทธาญาติโยม เฮาก็ได้หันฮู้ครูบาอาจ๋ารย์นี่ เฮาได้หันฮู้ครูบาอาจ๋ารย์ วันนี้ก็อนุโมทนากับแม่โยมสันทราย แม่บัวบูน ถ้ำตำตาว แม่บัวผัน แม่ศรีธร ชัยปราการเนี่ย แม่ปณีฝาง แล้วก็แม่จันโสมหลังกาด แล้วก็แม่จันทร์ศรีเขาอยู่ตี้นี่ อ้อ ว่าจะได้ศรัทธาโทรมาเน้อ อ้าว โทรมานี่ สมพร เชตวันนี่นะ สมพร เชตวัน ถนอมศรีคำฟั่น ตี้เข้ามาก่อน ศรัทธาญาติโยมโทรมาเน้อ เอ้า โทรเข้ามา วิทยุดับเป๋นกำเป๋นกำฮะ ตางวิทยุดับนะ ศรัทธาญาติโยม เอ้า โทรเข้ามา เอาเวลายังเหลืออยู่เน้อ โทรเข้ามา โทรเข้ามาได้ ตี้อาตมาภาพเปิดโอกาสหื้อศรัทธาญาติโยม เอ้า โทรเข้ามาเน้อ โทรเข้ามา โทรเข้ามา 082-885-7225 แต่วิทยุตางดอยหล่อนี่หื้อจะดับ ศรัทธาญาติโยม อ้าว หื้อจะดับ อ้าว กี้โทรเข้ามาจ๊ดนัก แต่มันสายมันหลุดเน้อ ศรัทธาเน้อ อาตมาภาพบ่ได้ตัดมันเน้อ บ่ได้ปัด บ่ได้สักอย่าง ปี้น้องฟังว่าจะได้ แม่ศรีธรโทรเข้ามาลองพร้อมกั๋น โทรศัพท์ตุ๊ลุงเสียก่ะฮะ เออ อนุโมทนากับศรัทธาญาติโยมทุกท่านทุกคนตวยเนาะ โทรเข้ามาเต๊อะ ศรัทธาญาติโยม เวลายังเหลือแหม เหลือแหมหน้อยนึ่งอยู่ เหลือนึ่ง 38 นาทีละ ศรัทธาญาติโยม 38 นาทีละ อาตมาภาพก็จะตึก 45 นาที ก่อนเถิง 5 โมง 4 มาแล้วหั้น 034 อ้าว ศรัทธาญาติโยม อ้าว เจริญปอน ครับ ไหว้สาเจ้า อยู่ตี้ไหน อยู่เวียงป่าเป้า อยู่บ้านสันสลีเจ้า โอ้ เวียงป่าเป้า เวียงป่าเป้า สันสลี เจ้า แม่หยัง แม่ถนอม ศรีคำพันธ์เจ้า เออ แม่ถนอมเนี่ย ขึ้นนี่นี่ ถนอม ถนอมนี่ แม่ถนอม แม่ถนอม ศรีคำพันธ์ ฟัง เจ้า ฟังแต่กี้มาก่ะแม่ ฟังพระครูตึงวันเหมือนกั๋นนะเจ้า ทุกวันนะ ถ้าพระครูจัดก็ฟังตึงวันนะเจ้า อ๋อ ยินดี อ๋อ ยินดีแม่เน่อ แม่ถนอมเน่อ เจ้า ไหว้สาเจ้า เจริญปอน แม่ถนอม เวียงป่าเป้า เจริญปอน ฮัลโหล ฮัลโหล เจริญปอน ได้ยินแล้ว ผาย ขอโทษ ไหว้สาครับ เจริญปอน ก่อน ฮัลโหล เออ ได้ยินแล้วนะ จะมาฟังวิทยุก่ะ สุวรรณครับ ป้อสุวรรณครับ ป้อสุวรรณอยู่ไหน เจริญปอน บ้านสันต้นเปาครับ เออ ป้อสุวรรณ บ้านสันต้นเปา ฝางแน่ สันต้นเปาสันทรายครับ เออ สันต้นเปาสันทราย เออ ป้อสุวรรณ บ้านสันต้นเปา ฝางแน่ ไม่ใช่ครับ สันทรายครับ สันทรายเนาะ อำเภอสันทรายเนาะ ป้อฟังตางโทรศัพท์ก่ะ ป้อบ่ต้องฟังตางวิทยุก่ะ ไม่ใช่ครับ สันทราย สันทรายเนาะ อำเภอสันทรายเนาะ ครับ ครับ ได้ยินแล้วนะป้อเนาะ ฟังโทรศัพท์ก่ะ ป้อบ่ต้องฟังตางวิทยุก่ะ ป้อสุวรรณ ครับ ได้ชัดเจนดีก่อ ชัดเจนครับ ป้ออายุเต้าใด 77 ครับ 77 ฟังมาเมินแล้วก่ะ มาเมินแล้วครับ บ้านอะหยังนะป้อ บ้านสันต้นเปา ตำบลสันป่าเปาครับ โอ้ มันสันต้นเปาเหมือนกั๋นนะ ครับ อ๋อ ยินดีเด้อป้อนะ ฟังไปติ๊กๆ เน่อ ครับ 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 เจริญปอนนะป้อเน่อ ครับ ครับ เจริญปอน ป้อสุวรรณ อาตมาภาพก็นึกว่าสันต้นเปาปู้นนะ แม่นแล้ว เอา เจริญปอน ท่านพระครู ฟังโดยหล่อ เปิ้นบ่ได้ยินกั๋นแก้ ก็น่ากะโดยหล่อบ่ได้ยินนะแม่สีทอน ก็น่าแก้ ถึงว่าน่ะบ่ได้ยินสักสายเนี่ย เนี่ย เออ เขาฟังอาตมาละ เอาหมู่ฟัง ฟังก็ปอละ เขาฟังอาตมาละ หักก้ายละ เอาหมู่ เอาผู้ฟังก็เอาเนาะ หมู่ตังสันทรายพ่อง เอาแม่ริมพ่อง เอา เจ้า อันตี้กั๋นเนาะท่านพระครู เจริญปอนเน่อ เจริญปอนเน่อ เจ้า สาธุ สาธุ เจริญปอน อ้าว แม่สีทอนเธอว่า เออ เน่อ เอ้า ศรัทธาญาติโยมเน่อ อี่ป้ออี่แม่ ปี้น้องศรัทธาญาติโยม เวลาตี้เหลือเนี่ย อาตมาภาพจะหื้อธรรมะเนาะ ศรัทธาญาติโยม หื้อข้อคิดแล้วก็จะล่ำลาศรัทธาญาติโยมเนาะ เออ โยมน้ำเพชรเน่อ โยมน้ำเพชรเข้ามาผ่อ อนุโมทนา สาธุ ถนอม ศรีคำฟั่น เมื่อกี้แม่ถนอมเน่อ บ้านสันสลี เวียงป่าเป้า อนุโมทนาสาธุ ใผจะโทรก็โทรตันอยู่เน่อ เออ มา อ้อ มาก็ อ้อ เจริญปอน นมัสการครับ อยู่ไหน ครับ ปางโม่ครับ ปางงิ้ว ปางโม่ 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 ปางโม่เจียงดาว ครับ โอ้ ครับ ปางโม่ ปางโม่เจียงดาว โอ๊ะ ได้ชัดเจนนี่กะ ชัดเจนครับ ฝายหินนะ อ๋อ ฟังฝายหิน ครับ ปางโม่เจียง ป้อทำงานหยัง เป๋นเจ้าอาวาสครับ โอ้ สุมาเต๊อะหลวงป้อ ปางโม่ วัดปางโม่กะ ไม่ใช่ครับ เป๋นพุทธอุทยานนะ ใกล้ๆ กั๋น คนละฝั่ง อ๋อ ไก๋ว่ะ ไก๋หุนตางหลวงว่ะ ครับ ไก๋หุนตางหลวงว่ะ อยู่ข้างในอะ อยู่ข้างในประมาณ 2 โลอะ อ๋อ อยู่ข้างในประมาณ 2 โล ถ้ามีโอกาส ถ้ามีโอกาสจะไปเน่อ ครับ นมัสการครับ อ๋อ ฟังนี่เมินหรือยังหลวงป้อ 16 ปีแล้วครับ 16 ปีแล้ว เกยมาตางเจียงใหม่ก่อ มาตางดอยหล่อเนี่ย ไม่ได้ไป อ๋อ เชียงใหม่ก็ไปแค่ท่ารถอะ อ๋อ อาตมาอยู่ดอยหล่อนะ เออ ผมอยู่ดอยหล่อเน่อ เหรอ วัดอะหยังก่อป้อ วัดหยังหลวงตุ๊ลุง เออ มัคคณาบารมีครับ สาม โอ้ ได้เห็น สองนะ เห็นแล้ว เห็นแล้ว แล้ว ผมเคยไปครั้งหนึ่ง มันมีในป่าเลยเนาะ ในป่าครับ เข้ามา 2 โลประมาณ ในป่าแล้วมีสวนลำไยใช่ไหม อ๋อ ใช่ ใช่ ลำไยเปิ้ลเลย เมื่อก่อนนี่ผมไปแล้วนะ ผมไปครั้งหนึ่งอะ อ๋อ จำไม่ได้ ใครเนอะ เอ้ย เดี๋ยวผมจะไปแสดงตัวนะ อ๋อ นมัสการครับ ขอบคุณครับ เจริญปอน เจริญปอน เจ้า ท่านพระครู ว่าจะ ห้วยตองสักมันเปิ้นเสียแล้วเจ้า อ๋อ ห้วยตองสักเปิ้นเสีย นี่อยู่ตี้ไหน อันนี้แม่จงดีอยู่ฝางอะเจ้า โอ้ อี่แม่ แม่จงดี ได้ยินว่าต้านว่า อ๋อ ตังปู๊นเงียบ เพราะว่าสถานีเปิ้นเสียมาหลายวันแล้วเจ้า โอ้ โอ้ ต้องสักอะ ฟังของ เขาฟัง ตังปู๊นเมืองฝางดีกว่านะ แม่จงดีเนาะ เจ้า ขอบคุณแม่จงดีตี้โทรมาเน่อ เจ้า กราบนมัสการเจ้า เจริญปอน เอาละ ศรัทธาญาติโยม แม่จงดีไปแจ้งหื้อเรียบร้อยแล้วหั้น หมดเวลาแล้วเน่อ ศรัทธาญาติโยมเนาะ อาตมาภาพก็จะนำรายการมรดกธรรมกำเมืองยามแลงนี่ จบเปียงตี้อี้ก่อนเนาะ ขอบคุณเน่อหลวงป้อตี้วัดตี้อาตมาภาพเก้าของผมเกยไปละ ขอบคุณเน่อแม่จงดีเน่อตี้โทรมาบอกเนาะ เอาละ ศรัทธาญาติโยมตั้งอกตั้งใจ๋ฮับปอนจากอาตมาภาพเน่อ จะคืนเวลาหื้อต้านพระครูสมุห์วิชัยวัฒน์ก่อนเนาะ เจ้าอาวาสวัดฝายหิน เปิ้นจะได้จัดรายการต่อละ เหลือนี่ประมาณ 10 กว่านาทีเนี่ย ตี้รายการตี้เก้ากับผมเนาะ เอาละ ขออนุโมทนาขอบคุณปี้น้องศรัทธาญาติโยมทุกท่านทุกคน ตี้ได้เปิดเครื่องวิทยุฮับฟังเนาะ ปี้น้องสันต้นเปา ปี้น้องสันทราย ปี้น้องอำเภอแม่ริม ขอบคุณแม่จงดี แม่จงดีเน่อ ตี้อุปถัมภ์วัดหนองแฮงคนนึ่ง ตี้จ้วยเติมแท่งอาตมาภาพ บุญใดกุศลใดตี้บรรดาศรัทธาญาติโยมกึ๊ดและปรารถนา ก็ขอหื้อบุญฮักษา ก๊ำจูอุดหนุนกั๋นกู้คู่กู้คนเน่อ ตั้งอกตั้งใจ๋ฮับปอน ณ บัดนี้เน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา จะยะสิทธิ ธะนัง ลาภัง โสตถิ ภะคะยัง สุขัง พะลัง สิริ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา ศะตะวัสสัญจะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต อันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง